జ్వరం వస్తే జ్వరం ట్యాబ్లెట్ కానీ, అంటే మైల్డ్గా ఉందనుకోండి, 99 100 ఉంటే దానికి అంత నీరసం లేదు అలా అనుకుంటే దాన్ని వదిలేసేయచ్చు. మరీ సివియర్గా ఉండి విపరీతం ఉన్న ఒళ్ళు నొప్పులు ఉంటే కొంతమంది అనుకుంటారు అసలు ఎందుకు వాడాలి ట్యాబ్లెట్లు, న్యాచురలే కదా, అది తగ్గిపోతుంది కదా, ఓకే, దట్ ఈస్ ఓకే. కానీ కొంతమందికి 102 103 జ్వరం ఉండి అసలు లేవలేని పరిస్థితిలో ఉంటారు. అసలు డిహైడ్రేట్ అయిపోయి వాళ్ళ కేర్ వాళ్ళే తీసుకోలేని పరిస్థితిలో ఉంటారు. అలాంటి టైంలో మామూలుగా జ్వరం ట్యాబ్లెట్ ఇప్పుడు క్రోసిన్ కానీ, కాల్పాల్ కానీ, లేకపోతే డోలో 650 కానీ, ఎనీ పారాసెటమాల్ ట్యాబ్లెట్ అనమాట. అది వేసుకుంటే మీకు ఒక గంట 2 గంటలు లేచి, అంటే కొంత ఓపిక వచ్చి నడిచి అట్లీస్ట్ మీ జాగ్రత్తని మిమ్మల్ని మీరు జాగ్రత్తగా చూసుకోగలుగుతారు. లేకపోతే అలాగే ముసుగుదని పడుకుంటారు, డిహైడ్రేట్ అవుతారు, ఒక్కోసారి నీళ్ళు తెచ్చుకుని తాగే అంత ఒకళ్ళే ఉన్నారనుకోండి సపోజు, అందుకని. కాబట్టి అనవసరంగా మందులు వాడకూడదు. అలాగే బాగా అవసరం ఉండి 102 103 జ్వరాలు ఉన్నప్పుడు కూడా భీష్ముంచుకుని కూర్చోకూడదు. సో నేనేమి వాడను అని. ఇవి ఏముంది, జీవితాంతం వాడే మందులు కాదు కదా, 1-2 రోజులు వాడి ఆపేసేవి. అది జ్వరం వస్తే అదే కనుక కొంతమందికి ముక్కు ఎక్కువ గారుతూ ఉంటుంది అనుకోండి, వాళ్ళకి సిట్రిజిన్, అంటే లాస్ట్ టైం అనుకున్నాం మాంటిలూకాస్ట్ అండ్ లివోసిట్రిజిన్ అని కాంబినేషన్ ఉంటుందండి. అది చాలా బాగా పనిచేస్తుంది. MONTE మాంటిలూకాస్ట్, LEUCAST లూకాస్ట్ ప్లస్ లివోసిట్రిజిన్ అనే కాంబినేషన్ ఉంటుందన్నమాట. ఆ కాంబినేషన్ వేస్తే ముక్కు సెక్రీషన్స్ కానీ, గొంతు సెక్రీషన్స్ కానీ, ఊపిరితిత్తుల సెక్రీషన్స్ కానీ తగ్గుతాయి. దానివల్ల వచ్చే అలర్జిక్ టెండెన్సీ తగ్గుతుంది, దగ్గు తగ్గుతుంది, జలుబు తగ్గుతుంది. ఇది కాకుండా మనకి రెగ్యులర్గా వాడే ట్యాబ్లెట్స్ ఉంటాయి కదా, ఇప్పుడు గొంతు నొప్పి అది ఉన్నప్పుడు 2 కలిపిస్తారు. అంటే ఇప్పుడు ఒక పారాసిటమాల్, ఒక సిట్రిజిన్ లాంటిది 2 కలిపిస్తారు. దానికి దాన్ని మన ఇవి ఉంటాయి కదా, ఫెబ్రెక్స్ ప్లస్ అని కానీ, లెమోలిట్ అని కానీ, ఇలాంటి ట్యాబ్లెట్స్ ఉంటాయి. అవి వేసుకుంటే అటు జ్వరం తగ్గుతుంది, గొంతు నొప్పి తగ్గుతుంది. అట్లా ఎయిదర్ ఈ మూడిట్లో మీరు కాంబినేషన్స్ చూసుకొని చేసుకోండి సిమ్టమ్స్ని బట్టి. ఓన్లీ జ్వరం ఉంటేనేమో పారాసిటమాల్ సరిపోతుంది. ఓన్లీ జలుబు, దగ్గు, ముక్కు గారటం ఇవి ఉంటేనేమో సిట్రిజిన్ వర్తించాలి. 2 ఉంటేనేమో ఈ 2 ఉన్న కాంబినేషన్ దొరుకుతుంది అనమాట. అదే ఫెబ్రెక్స్ ప్లస్ అంటారు. ఫెబ్రెక్స్ FEBREX ఫెబ్రెక్స్ PLUS ప్లస్ అనే ట్యాబ్లెట్ మార్నింగ్ ఈవినింగ్ వేసుకుంటే ఒక 2 డేస్లో కంప్లీట్గా తగ్గిపోతుంది. ఆ తర్వాత హ్యాపీగా తిరగవచ్చు అనమాట. ఓకే, థ్యాంక్ యూ వెరీ మచ్.